ถานเลิศแล้ว ขอย่อหัตถา วันทากราบน้อม ดั่งดวงดอกส้ม หุบบุปผา ตั๋วข้าหม่อนน้อยกราบไหว้ปู๋จา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต้นตองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย ขอนอบน้อมในคุณพระพุทธ ขอนอบน้อมในคุณพระธรรม และขอนอบน้อมในคุณพระสงฆ์ คุณพระแก้วเจ้าสามประก๋าน เป๋นสรณะเป๋นตี้พึ่งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอย่อมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกตน ขอความสุขความเจริญในธรรม จงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน ธรรมะสวัสดียามแลงนี้ ยังป้ออุ๊ยแม่อุ๊ย น้าอา ศรัทธาญาติโยมสาธุชนตังหลาย ในโอกาสนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะ ของตางสถานีวิทยุกระจายเสียงแม่ป่าจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสัมมนาถ ตำบลเจดีย์ อำเภอเวียงป่าเป้า จังหวัดเชียงราย ก็พบปะกั๋นในรายการธรรมะบันเทิงใจ๋ ลิงก์สัญญาณไปตี้สถานี 98.5 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเชียงใหม่ ก็ในช่วงนี้รายการธรรมะบันเทิงใจ๋ จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเชียงราย ได้มาจัดรายการต๋ามปกติทุกๆ วันจันทร์และวันอังคาร เวลาตั้งแต่ 18 นาฬิกา 10 นาทีเป๋นต้นไป จนถึงเวลา 2 ทุ่ม ก็ในช่วงเย็นวันนี้จัดรายการ นั่งจัดอยู่ตี้หน้าวัดดอนจันทน์เฮา ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเชียงราย ในช่วงเย็นนี้ก็ต้องขอสุมาเอาตั๋วกั๋นเน่อ อากาศต๋อนเย็นนี้มืดๆ ตางเวียงป่าเป้า ไข้สีไข้จะเป๋นหวัดเนี่ยสักหน้อย ก่อนเข้ารายการนี่ก็จามพัดๆ นะศรัทธา อากาศเดี๋ยวฮ้อน เดี๋ยวบดๆ มืดๆ เดี๋ยวอุ่น เดี๋ยวหนาว ฮักษาสุขภาพกั๋นตวย โดยเฉพาะในช่วงนี้ก็เป๋นช่วงของก๋านระมัดระวังก๋านแพร่ระบาดของไข้เลือดออก ก็ระมัดระวังตั๋ว อยู่ในตี้มีแสงสว่างเปียงพอ หรือว่าทาครีมป้องกั๋นยากั๋นยุง จะนอน จะนั่งจะนอน ผ่อทีวีก็ดี ป้ออุ๊ยแม่อุ๊ยเฮานั่งผ่อวิทยุ นั่งผ่อทีวี ฟังวิทยุก็ดี ต้องระมัดระวังตวยเนาะ ยุงลาย เป๋นพาหะนำโรคของโรคไข้เลือดออก แล้วก็หลายโรคเหมือนกั๋นนะ ญาติโยม เตื้อมันครบแล้วก็แพ้ก็มี บางพ่องมีอาก๋านคันแพ้ น้ำลายยุงต่างๆ โรคจะทำหื้อเป๋นโรคผิวหนัง โรคอื่นๆ ต๋ามมาหลายโรคด้วยกั๋น อย่างแต่ก่อนนี้ก็ไวรัสซิก้า อย่างบอกว่า มันมาโดยยุงเป๋นตั๋วนำเชื้อโรค แล้วก็โดยเฮาป้องกั๋นได้ บ่ว่าจะเป๋นยากั๋นยุงก็ดี อยู่ในมุ้ง หรือว่าในตี้มีแสงสว่างเพียงพอ บางก็เปิดพัดลม ทาครีมกั๋นยุง หลายวิธีด้วยกั๋นเนาะ เปิ้นก็มีน้ำยาเสียบปลั๊กก็มี บางบ้าน แต่ยากั๋นยุงนี่ก็ดีก็ดี แต่พยายามบ่ดีสูดดมนักนะ ก็อันตรายอยู่ ปลอดภัยจากยุง อันตรายร่างก๋ายหั้นละ ถ้าจุดนักนี่นะ โฮมตั๋วเก่าบ่ต้าเน่อ ถ้าอั้นนะ ก็ใจ๊เพียงปริมาณเหมาะสมเนาะ ศรัทธา ทำลายแหล่งเพาะพันธุ์ยุงลาย น้ำมันขัง บ่ได้ตี้มันจะขังใบไม้ หญ้าอย่างต่างๆ บางเตื้อน้ำมันขังยุงมันไปไข่ได้ แต่ช่วงนี้ซ้ำเป๋นฤดูฝน ก๋านวางไข่ ทำหื้อยุงมีก๋านเพิ่มปริมาณนัก อันตรายก็นัก กับละเอกละอ่อนตวย อันตราย ถ้าเป๋นไข้เลือดออกขึ้นมานี่ก็ โอ้ อันตรายเหมือนกั๋น แก่ชีวิตนะ แล้วก็ระมัดระวัง โดยเฉพาะบุตรหลาน ละเอกละอ่อน เฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยเฮา ในตี้แสงสว่างเพียงพอนะ ก็ในโอกาสนี้อาตมาภาพก็จะได้แสดงพระธรรมเทศนา ทุกๆ วันอังคารนี้ก็จะเป๋นพระธรรมพื้นเมืองนะ วันนี้ก็อยู่ในของนางหมากป๊าวผูกตี้ 5 ป้ออุ๊ยแม่อุ๊ยเฮาตี้ติดต๋ามฮับฟังศรัทธาตังหลาย คราวก่อนอาตมาภาพได้เกริ่นไปว่า เอ๊ะ ผีเงือกตี้ปรากฏในพระธรรมเทศนาเรื่องนางหมากป๊าวเนี่ย ตี้เจ้า อันเนี้ย เจ้าหน่อโพธิสัตว์เฮา สุทัศนะ หรือสุทัศนาเฮาเนี่ย ได้ไปปะ จะข้ามน้ำแม่ใหญ่ ก็ไปปะเงือก ผีเงือกเป๋นจาใดนี่นะ โดยเฉพาะไปปะผีเงือก มันจะกัดกั๊วเอากิ๋น เฮาก็ใจ๊ฤทธิ์ของวิเศษต่างๆ ปราบจ๋นชนะนะ เมื่อชนะแล้ว เงือกก็ยอมแป๊โดยดี ยอมก๊านน่ะ ยอมก๊านโดยดี ก็ตั๋ว หื้อเจ้าสุทัศนะโพธิสัตว์เฮานี่เตียวข้ามแม่น้ำใหญ่นั้นไป แต่ปรากฏว่าเมื่อข้ามไปแล้ว ปิ๊ดของขีบมันมีปิ๊ด เอาจ๋นเถิงสุทัศนะนี่ต๋ายนะ มาจ้วยเอาฟื้นปิ๊กคืนมาอย่างเก่า เตวดาตังหลายก่อนหน้านั้นก็จ้วยกั๋น บ่หื้อร่างโดนสัตว์ร้ายกิ๋น ปบกับกั๊วไปตางอื่นนะ พระอินทร์ฮ้อน พระอินทร์มาก็ โอ้ เอาน้ำทิพย์เข้าชโลม ฟื้นปิ๊กฟื้นขึ้นมา ก็มอบอาวุธ บ่ว่าจะเป๋นเกิบติ๊บนี่นะ เกิบติ๊บ ก๋งธนูอย่างต่างๆ ของวิเศษ พระอินทร์ตกปั๋นไว้หื้อ กำว่าผีเงือกนี่ ต๋ามตำรา ต๋ำนานเฮานี่ อาตมาภาพก็ไปสืบค้นมา ก็มีผู้ปราชญ์ผู้ฮู้เปิ้นก็ได้พรรณนาจ๋าเอาไว้ว่า ผีเงือกนี่ ในความเชื่อของบ้านเฮานะ บ่ใจ้เงือกเมอร์เมดตี้ละอ่อนผ่อในทีวีโทรทัศน์การ์ตูนน่ะนะ คนละเงือกกั๋น อันนั้นเงือกฝรั่ง นางเงือกตางก๋าง ภาคก๋าง ของ ก็ไปหันอย่าง ถ้านางเงือกนั้นดูจะใจ๋ดีเนาะ ถ้านางเงือกในความกึ๊ดจินตนาก๋ารละอ่อนของลูกหลานเฮา ใจ๋ดีนะ เป๋นการ์ตูนเขาสร้างมาจ๋นงามอะ หางเป๋นป๋า ต๋ามจี๋ยาวจะหลัดยังงู ตั๋วเป๋นคน ยังเหลืองพระอภัยมณีอะเนาะ นางเงือกอะ แต่เงือกในความเจื้อคติล้านนาเฮานี่ไปแหมอย่างนึ่ง คนบ่าเก่าเปิ้นว่าได้ ระวังเน่อ ละอ่อนสูเขาอย่าไปเล่นน้ำ จะถูกผีเงือกเอาไปกิ๋นในวังน้ำใหญ่ เป๋นกำเตือนของคนใหญ่ คนบ่าเก่าโบราณเนาะ ตี้บอกหื้อลูกหื้อหลานบ่ดีไปเล่นน้ำ มันลึก ตี้มันอันตราย ลับหูลับต๋าคน เดี๋ยวผีเงือกเอาไปกิ๋นนี่นะ เกี่ยวกับเงือกเนี่ยมันมีต๋ำนานมาฉบับ มันนัก บ่ว่าเงือกต๋ามแม่น้ำ ทะเล หรือแม้ต่างประเทศ เฮาไปแอ่วก็มักจะหันรูปปั้นนางเงือกตั๋วเป๋นคนหางเป๋นป๋า อยู่หน้าอ่าว ใผไปนะ บ่ว่าจะเป๋นนางยักษ์วะ ว่ามันเป๋นตั๋วละครวรรณคดีของสุนทรภู่แต่ง หรือแม้กระทั่งตี้เงือกตางฝรั่งมีอิทธิพล อะหยังก็ มันเรื่องอะหยังนะ การ์ตูนน่ะนะ เมอร์เมดน่ะนะ มีอิทธิพลต่อวิถีชีวิตของคนอยู่บ่ใจ้น้อย ละอ่อนก็อินไปแหมอย่างนึ่ง โดยเฉพาะตั๋วละครไทยเฮานี่ อย่างใดก็ต๋ามเนาะ ในความเป๋นจริงก็บ่มีใผปะใผหัน แต่จะหันในต๋ำราเอกสาร บ่ว่าจะเป๋นตางล้านนาหลายฉบับของเฮานี่ บันทึกเกี่ยวกับเงือกไว้ค่อนข้างกั๋นเป๋นบางต๋ำนาน เช่น ต๋ำนานปื๊นเมืองเจียงใหม่กล่าวเถิงความดุร้ายของว่า สมัยพญาคำฟูได้ไพร่เมืองเจียงคำนี่หลงอุบายเล้าโลมหาย ต๋นเกียจหั้น ฟูก็จะขึ้นเมือเฮือน เมียหัวผู้รูปโสมงามมาชำระตี๋นพญาคำฟู แล้วก็จูงมือพญา เมือเฮือน นางผู้นั้นก็กระทำมายาหลอกพญา พญาบังเกิดตัณหาขึ้นก็เลยฆ่า มีใจ๋ใค่ฮักจิตนานอนกับนางผู้นั้น จึงนางผู้นั้นหื้อสัญญา ยามตัณหาเกิด พญานางผู้นั้นมานอนด้วยคืนฮุ่ง กุดุมพีนี่เนาะ กุดุมพีคือคล้ายๆ กับก้า ก็หันเนาะ กุดุมพีน่ะ ก็บ่ฮู้สภาวะอันพญาเอาเมียต๋นไปอยู่นอน ได้ 6 วัน 7 วัน พญาไปดำหัวสงเกศเก๊าในแม่น้ำ อันนี้เปิ้นบันทึกไว้เนาะ เจียงคำ ยามนั้นเงือกตั๋วนึ่ง ยักษ์ลุกแต่เงื้อมผาออกมา จักเอาพญาเข้าไปในเงื้อมผาหั้นน่ะ คนตังหลายเป๋นต้นว่าเสนาอามาตย์ ก็ไปเซาะหาพญาบ่ปะบ่ปบในสักตี้ นานได้ 7 วัน ซากพญาไหลออกมา คนตังหลายจึงพญาคำฟูต๋ายเหียแล้วนะ พญาคำฟูฮู้ว่าสหายของต๋นกิ๋นนั้น จึงไปเมืองเจียงคำ ปี๋ได้กั้งแก้วเนาะ ออกอุบายล่อหยังต่างๆ ใน 6 วัน 7 วัน พญาไปดำหัวอีกอะ สักเก๊าดำหัวตี้น้ำ เงือกตั๋วนั้นมีความดุร้ายนะ จักเอาพญาไป คนตังหลาย บ่ว่าจะเป๋นทหารอามาตย์เสนาต่างๆ แสวงหาพญาไปกู้ตี้กู้หนกู้แห่ง ตุ๊กก่ำปะนะ 7 วัน ส่วนหลงคนหายนี่ส่วนมาก 7 วันไปอะเนาะ อย่างใดก็อย่างนึ่งอีกนะ ถ้ามันหายเมินจากนั้น ตี้จะเซาะตั๋วออกมาได้ ได้ 7 วันน่ะ ซากพญาเจ้าเมืองไหลออกมา คนตังหลาย โอ้ พญาคำฟูต๋าย เต้าตี้ยกตั๋วอย่างในต๋ำนานเงือกของเจ้าเมืองคือพญาคำฟู เจ้าเมืองเจียงแสนในล้านนาตี้เปิ้นบันทึกเอา ส่วนเรื่องเงือกตี้ทั่วไปนั้น มันมีผีสามแม่น้ำ คอยเอาชีวิตของคนตี้กระทำผิด ยัดจาทำลายแม่น้ำ หรือคนบ่มีศีลมีธรรม ลักษณะเงือกผู้คนล้านนาก็มีเล่าหลายแบบหลายต๋ำนาน เพราะว่าผีเงือกตั๋วมันยาวเหมือนดังป๋าเยี่ยน ป๋าเยี่ยนหรือป๋าไหล ผิวมันเมือกลื่นมื่น หลุดหลัด จับยับมันบ่ได้ เมือกไคมันออก ยับก็หลุด ยับก็หลุด ส่วนหัวมันเหมือนกับมุ่ม เหมือนงูมีหงอน มันชอบอยู่ต๋ามเทิมต๋ามวังน้ำเลิก ชอบกิ๋นคน เปลี่ยนไปต๋ามกระแสน้ำ มันจะเยียะกึ๊ดเยียะจาอาถรรพ์กับแม่น้ำกว้างใหญ่ ด้วยเหตุตี้มันมีเมือกและอยู่เงิบ คนจึงเอาลักษณะเมือกกับเงิบมาสมกั๋นฮ้องว่าเงือก หรือเงือกบ่งบอกลักษณะผีร้ายตี้มีเมือกอยู่ พอเดือนดับเดือนเพ็ญ วันแรมวันเพ็ญ 14 ค่ำ 15 ค่ำ มันจะออกมาหาเหยื่อ แป๋งร่างเป๋นป๋าตั๋วใหญ่พ่อง บางเตื้อก็แถลงเป๋นคนเตียวต๋ามหาดทรายพ่อง ตรวจต๋าท้องน้ำ หากว่าเกิดอารมณ์อยากเล่นน้ำ มันก็จะเล่นดีดน้ำเสียงดังต้มตั้มต้มตั้ม คนเมืองเฮาก็ว่าเงือกเล่นน้ำ สายน้ำฟุ้งกระจาย ถูกบ่าหินก้อนใหญ่ทุ่มลง หากคนใดได้ยินเสียงตุ้มนี้นะ ทันทีว่าหื้อสงบปากเงียบ ส่งเสียงดังเอะอะโวยวาย ผีเงือกมันจ๋ำเสียงได้ หากกลับลงน้ำเมื่อใด ผีก็จะเอาลากเอาตั๋วไป เนี่ย อันนี้ก็เป๋นความเจื้ออย่างนึ่ง เรื่องของต๋ำนานเงือก ต๋ำนานเงือกตี้คนใหญ่เล่าสู่ลูกสู่หลานเพื่อป้องกั๋นลูกหลานไปเล่นน้ำเลิก โดยเป๋นอุบายของคนเฒ่าคนแก่ ไปเล่นน้ำเลิกในช่วงตี้มีจักรลากไม้ซุงปล่อยลงน้ำเพื่อส่งท่อนซุงเป๋นสินค้า อย่างแม่น้ำเจ้าพระยาหรือแม่น้ำสายต่างๆ บ่ว่าปิง น่าน ล้วนมีไม้ซุงหมื่นๆ ต้น อู้ ตางเหนือเฮานี่เป๋นแหล่งไม้หลวงก่อนนะ ไปผ่อภาพบ่าเก่า ภาพบ่าเก่าต๋ามพิพิธภัณฑ์ ต๋ามหนังสือต๋ำรา เรื่องเล่า วรรณคดี ประวัติศาสตร์ กับทางแป้อะ ลำปางเนี่ย เปิ้นเอาไม้ล่องไปตวยแม่น้ำเหรอ ไม้ซุง ไม้ต่างๆ จ๊างบ้านเฮาเป๋นจ๊างลากซุงตั๋ว จ๊างตางอยุธยาส่วนมากเป๋นจ๊างรบ บ้านเฮาลาก จะฮกก็มี แต่ก็มีพ่อง มีนักเหมือนตางภาคกลาง สมัยโบราณ เปิ้นเอาลากแล้วก็เอาลงไปตวยแป ตวยล่องไปตวยน้ำหรอก เพราะน้ำมันจ้วยทุ่นน้ำหนักอะ ศรัทธา จ้วยทุ่นน้ำหนักของไม้ เพราะมันมีรถตางอย่างบ่าเดี่ยว ก็ไหลไปตวยน้ำ กระแสน้ำ อ้าว ไม้ภาคเหนือเฮาไหลไปตางภาคกลางนักอะ กลางนี่ส่วนมากใจ๊ไม้ภาคเหนือเฮาหมด ในสมัยโบราณนี่ ปลาสัก ปลาสะปะ ไม้สัก ไม้น้ำแข็งต่างๆ เป๋นสินค้านำออกต้นๆ ปากั๋นเอาไหลไปตวย เป๋นท่อนรากไม้ใก้ฝั่ง กระแสน้ำด้านเหนือใต้สลับกั๋น ทำหื้อไม้ซุงกระดกหัวใต้เหมือนไม้กระดานหกต๋ามสนามเด็กเล่น ละอ่อนตี้มันได้หันไม้กระดกด้วยกระแสน้ำจึงปากั๋นไปนั่งเล่นด้วยเก๋งว่าจะเกิดอันตราย คนเลยห้าม ระวังเน่อ ผีเงือกไม้ทุงจะเอาไปกิ๋น ทำหื้อละอ่อน แม้แต่ผู้เขียนก็ต้องหยุดได้ แต่ปากั๋นไปนั่งฟังมอง คนตี้เปิ้นพรรณนา มันก็ต้องมีความฮู้สึกกั๋วไปตวยนะ บางทีตี้เปิ้นได้พรรณนาเอาไว้ ตี้มันหกขึ้นมาหัวขึ้นหัวลงนั่น เปิ้นฮ้องว่าไม้ซุงฟาดน้ำ ตุ๊บตั้มตุ๊บ ความสนุกสนาน ส่วนในหน้าแล้ง แม้น้ำจะมีระดับตื้นอยู่พ่อง แต่ต๋ามวังน้ำ น้ำนิ่งไหลลึกอะ ศรัทธาเนาะ น้ำยังลึก มีเงือบเงื้อมฝั่งน้ำโขง ถ้ำซึ่งเป๋นตี้อยู่อาศัยของพวกไฟฟ้า ห้ามระวังจับถูกต้องตั๋วเกิน เหมือนไฟฟ้าโดนพิษของมันนั่นน่ะ คนตังหลายก็เลยออกอุบาย สอนลูกสอนหลานบ่หื้อไปเล่นน้ำตี้ไก๋ต๋า ลับหูลับต๋า หรือน้ำเลิก น่ะ เป๋นบ่าหินบ่าผา ใก้เงือบใก้ผาบ่ดีนะ ตังกำตี้เปิ้น ผีเงือกน้ำเถื่อนถ้ำถือผา อยู่เงือบฝั่งนา จักจ๋าไขแจ้ง ผิวหนังมันมีเมือกปอแห้ง ลื่นไหลหลุดลุ่ย ตั๋วเหมือนเยี่ยน ยาวไหววกวุ่น ฮักษากว้านอั้นคงคา เวลาลงน้ำอย่าเข้าไปหา มันจักบีคา จีวาต๋ายฮ้อง อันเนี้ย เปิ้นคนบ่าเก่า นักปราชญ์เปิ้นได้เอารจนาเอาไว้ต๋ามคติความเจื้อ ในนี้นี่ก็เจ้าวัด อะหยังก็ วัฒนาอี้เนาะ โพธิสัตว์เจ้าเฮาก็ แม้แต่หายถ้ามีพระอินทร์ก็บ่ฟื้นละ ก็เพราะว่าได้หย่ำใส่ขีบมันน่ะ เกล็ดมัน ในธรรมนี่เปิ้นอธิบายว่ามีเกล็ด หย่ำใส่เกล็ด ใส่ขีบมันเป๋นปิ๊ด ต๋าย พระอินทร์ก็มาจ้วยปิ๊ก ลำดับต่อไปอาตมาภาพก็จะได้แสดงพระธรรมเทศนานางหมากป๊าวผูกตี้ห้า ถ้าบ่สุดบ่ตันเวลาก็จะไปต่อในช่วงตี้สองของรายการธรรมะบันเทิงใจ๋ ศรัทธาญาติตั้งอกตั้งใจ๋ฮับฟัง เป๋นลำดับต่อไปนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเทศนา รอดนางหมากป๊าวกั๋นทั่ว ปางเมื่อสองหนอฟ้าล่าดงดาน แอ่วดงตันเถื่อนจ๊างเตียววองยุ่มนา ลางเตื้อก็ได้เตียวหินผาก่อสวด ลางตี้เตียวลวดผาก่อเหล่า ลางตี้เอาต๋นไปโดยป่า ลางตี้ลงผาโดยก๋างหญ้า ลางตี้หนตางไปเลียบน้ำ ลางตี้ซ้ำไปเลียบสระหนอง สองต๋นคำฝ่ายต๋าหมายใจ๊จู๋กั๋น ลางเตื้อยกผ่านมือปัน น้องนางฮ้องโอยเสียงว่า ปี้อย่าบีบข้าแฮงแผว แขนข้านี้จักเลว ไปเติงลวดกั๋นนางปวด เจ้าก็ลวดลงวาง กล่าวว่า สารีคิงบางเหย นางจุ่งเตียวไปก่อนปี้ตี้นี้ เปิ้นกั๋วเหลือมันยามเมื่อ มีและผีเปรตใค่เยียะดอกคน เหตุนั้นปี้จึงหวงนางเตียวไปก่อน น้องอย่าหย่อนเหือหลัง กันยังบ่กั๋วก็จงหื้ออยู่ไป น้องนาง อย่าได้ฮ้องว่าวายวายเต๊อะนา น้องเหย ว่าอั้น นั้นว่านางนาริกาหนุ่มน้อยก็ลวดย่างเตียวก่อน ยามนั้นอันว่าสัตว์ผีจรหางเหลือม เมื่อหันจ๋นตากันมันหัน นางก็แล่นไปยกแข้งย้ายหนีไป ยามนั้นก็ตกใจ๋ละเล็ดว่าเป๋นเปรตเป๋นผีเย็นอันเป๋น อันกั๋ว สันไหวหน้าปันคืนมา มีนางอันหมองต๋ามอด เจ้าป้อยซ้ำหยอกว่า อันนั้นจื้อเสือมี ย่อมไปข้างหนตาง หากจักมีบ่อยากแจ้จะแลนา ว่าอั้น เมื่อ นางนาริกามักเป้าก็ลวดเอา กอดเน้าแขนคุณกล่าวว่า ข้าขอโศกย้อนบุญเจ้าต๋นปี้ ตี้กว่าต๋นนางผ่องเตอ ว่าอั้นแล้ว ตี้นั้นต๋นยอดแก้วสุทัศนา กันนางมากอดเกี่ยว มือเกี่ยวบ่าและเต๊อแขนแหงนคอ ดูยังหน้าแห่งเจ้ามีหมองหม่นเศร้าไป เจ้าก็ลวดมี จิตใจ๋คุณนางรักมาก จึงจักปากว่าเป๋นกำว่า สะหลีบัวคำหื้อเจ้าแก้ว รอดฟ้าน้องอย่าได้ว่ามีกั๋ว ปี้ต๋นเป๋นผัวก็จักกล่าวหื้อ อันนั้นมันบ่ใจ้จื้อเสือก่อ หากเป๋น จี๋จรตั๋วขี้ย้าน กันมันหันตัน มันก็หาจักหนี มันมีตั๋วบ่ยาวหางสั้น หางเหลื่อมล้านเหมือนงู นางกูอย่าได้ใจ๋ย้าน อย่าสังกาเต๊อะเนอ สะหลีต๋าเหย เจ้าปี้ต๋านาตี้นี้ ปี้จักไปเตียวก่อน หมอนหัวใจ๋เหย เจ้าปี้นากี่ ยุ่มจมเจยไปโดย ต๋ามไปน้องเตียว จองหนตาง อย่าปากน้ำล้างและน้ำเอื้อน หล่อนปากแสบตี๋นไปตี๋น ยินเจ็บป่อไปเป๋นปี๋ก็ได้ ก๋านอันปี้จักไว้ในก๋างดง ปี้อันปี้จักเอาไปไว้ผากงเอื้อมธรรม ปี้ก็จักซ้ำละนาง ไว้กั๋วต๋นเดียวละนาง ไว้ตี้รูเปียวปา ตั้งย่ำต๋ายเสียจาแล ว่าอั้นก็มีวันนั้นแล ตี้นั้นนางโสภายอดแก้วได้ยินแล้วแห่งกำจ๋า ต่างนางยังขานกำมา ตันตอบประกอบโดยเสียงดีว่า จาติอันเป๋นคนละอัน ต้านเก็บได้ในก๋างป่านับเต่าว่าจุอันอัน บ่ตันเมินสังซ้ำ ป้อว่าจักละตอน อยู่หอต๋ายไว้ จาติอันว่าฝูงคนใจ๋นี่นา ใจ๋ต่างหากจ้างกล่าวอ้างหลาย สันมีใจ๋อันปิ้นแผ่ เมื่อแต่เจ้าดูดี เถิงป๋ายมาซ้ำว่าร้ายป้อยซ้ำ จักป๋ายละเหินนางต๋ายตี้นี้นา ว่าอั้น เมื่อนั้นเจ้าสุทัศนะป้อยเจียรจาเล้าลม ปี้กล่าวเต่าหื้อเยียวว่านางบ่ผิดใจ๋พิพาสะไร กล่าวเล่นนางป้อยตื่นเต้นว่าเป๋นนัก แม้นว่าเป๋นสันใด ปี้ก็จักบ่ละนางไว้ได้ แม้นไฟไหม้ จักไต่ตวยต๋าม แม้นว่าน้ำลุบลามไหลนางไป ปี้ก็จักแล่นไปจอมพร้อมกั๋นต๋ายเสียจาติ แม้นน้องตกต๋าย ปี้ก็จักไปต๋ามต๋นเล่างาม น้องฮักปี้อย่าได้ขี้เกียจหลายสันเต๊อะนานางเหย ตี้นั้นนางนาริกาหมากเป้ายินเจ้ากล่าวดังอั้น ก็ลวดดีมามีหน้าต๋าอันจุ ปากจ๋าง่ายอื้อออ สองมือยอใส่เกล้านบเจ้าสุทัศนะ สองปาทาเตียวย่างบ่พระข้างต๋นคำ เตียวดงดำป่าไม้ ใจ๋ไปต๋ามหนไปต๋ามต๋น ยอดไท้เข้าป่าไม้ลำดับไปหั้นแล ตี้นั้นต๋นนางงามหน่อเต้าข้ามป๊นดาวดงนา ป่อยดอยผาตี้ ก็หากไปรอดป่าตี้นึ่งดูงาม ฟังหมากขามแก๋งแล ขามป้อมหมากหาด พร้อมจุประก๋านอันสมและหวาน มีจุเยื่ออัน เป๋นเครื่องตังกิ๋นเต๋มเหนือดี สามีไว้พร่ำหลวงหลาย เป๋นเครื่องทุกสิ่งแต่งจริง จริงดอนทราย ตั้งแต่งหลายและแต่งเต้า มีแต่เก๊าเถิงปาย อันมีรสหลายหอมหลายหลาก มีตั้งหมากฟักแดง สุกแก่หมากแปงแต่ยุ่มคืนแล ตั้งผักเพื่อกุมต้นหน่วยย่อยไว้เป่ายาว หมากใค่กิ๋นอันใดก็ต๋ามใจ๋ อันอ่างใฝ่อันน้อยและใหญ่ เหลือแต่หมากหนามนาคือหมากฮู อันหวานส้มหมากหัว โฮมเกือหมากสี เป๋นของกิ๋นเมืองฮอ มีล้นกอลาม หมากกั๋นน้ำย้อยหยาด หมากหาดส้มกิ๋นจาง หมากสังหวานหูดปาก หมากหวากส้มหวานเหิน ต้นสูงยืนยาวใหญ่ หมากเนาใบ ใบยาว หมากเนาก๋านส้มเจิญ หมากเลียว และหมากอื่นเต๋มทั่วพื้นสันฐาน เต๋มดงดาตี้ หมากลิและหมากขาว มีหมากยาวกว่าเขิบ หมากงัวเกิบ และหมากกัว หมากยาวงัว และหมากขี้นก มีอยู่ใก้ เป๋นอุ้มแลหอยแก๋มใบ หมากไปมีเหลือแล สุกแย้มแก่กิ๋นหวาน เป้าตานนี้เป๋นกลมมี ต้นแก่หนุ่มใหญ่ๆ เจ้าจอมจายและนางหมากเป้า ป๊นจากดาวดอยดิน กั๋นไปหันหมากได้ก็กิ๋นต๋ามอันมักใฝ่ เปื้อบ่ได้อยากสักวัน เหตุอันว่ามีตี้เต๋ม เอามีแง้มแม่น เอาไม้หาแม่นติดเบา เอาติดมือก็ยังได้ กั๋นว่ากิ๋นอิ่มแล้วก็ลุกแก่ต๋ายเตียวไป ได้ก๋างสวนเถื่อนฟ้าไปนา จึงหันดอกหลายพัน มีจุสิ่งมีพระธรรมสัพพะก๋านตาง ดอกพุดงามบานหอมอ่อน ดอกซ้อนและดอกตาเหิน ดอกเจิญและซ้อนกิ๋น สะหลิดและจ๋ำปา ดอกสารภีหอมอ่อนอ้อย หอมจื้นจอมดัง ดอกสะบันกาและดอกข้าวตอกหอม รสออกเอาใจ๋ ดอกบัวไข่กาบ อันมีจุนาสราสี ข้าวสาลีก็มีตกออก ดอกปันออกใส ดอกเหลืองไฟ คือว่าดอกแซวเหลือง บ่ตังมวล ดอกนิลบล จ๋ำสอนโจเยียง พร้อมนำนา มีสัปปา สัปปาหลายสาม มีตี้น้ำและเหนือดิน กั๋นนางและใค่ได้เจ้าก็เอาไม้แม่น ตื้นหื้อห่าง หื้อนางปา กั๋นว่านางมีใจ๋ปฏิพัทธ์ ดอกดวงใดก็บอกกล่าวหื้อ ยังนางต๋นเล่าเฮยเตียวปี้ ดอกอันก๋านก่อมกี่ ใส่ดอกเหลืองใหญ่เป๋นหมู่ ข้าน้องบ่จิ่งจักคาม ว่าดอกอันนี้นามันมีแก่ แก่นมีรสหลายหอมอ่อน จะจอนเปิงใจ๋หากมี จื้อสันได้แต๊จา ขอเจ้า จงบอกปันแก่ข้าหื้อได้ฮู้จุประก๋าน เจ้าอันอันข้าน้องก็บ่หอนหลอนหันดอกอันใด มันขาวแก่นมันของก๋านก่อมก่องเสมอดี มีจื้อสันได้แต๊เจ้า จงบอกดอกมันกำบอก และกาบมันขาวเหมือนดาวอยู่บนฟ้า ขอปี้ข้าจงบอกยิน ดอกอันใดมันกิ๋นดำกำ กาบมันซ้ำเหลืองผ่อง ดอกใดแดงของนอกมันเขียวแดงกำ กาบมันจักไก่อา อันนั้นว่าสันใด ดอกอันใดมันเขียวและนอกมันแดงกำ ใบมันทำเหลืองงาม ข้าน้องปี้ถามเจ้าปี้บัดนี้ ปี้จุ่งบอกปันยินของเต๊อะว่าอั้น แล้วตี้นั้นเจ้าหน่อแก้วสุทัศนาได้ยินว่าจากแก้วหลอดฟ้าจะใจ๋ว่าหลายตี้มีกำดี ต๋ามต่อต๋าแย้มผ่อดูสวยสองต๋าตวยใฝ่แก้มนั่งอยู่แอมริมกัน เมื่อนั้นเจ้าจึงจักกล่าวหื้อจี้ออก แหนนางว่าดูราสะหลีโสภาเหย สร้อยดอกมุกขาวมนกู้กายเฮาแลนางเหย อันจื้อว่าดอกมู่ใบเขียว อันนั้นจื้อว่าดอกนางเหลียวบ่าว อันนึ่งจื้อว่าสาปันกา อันนึ่งจื้อว่าอัครกา ข้าวตอก อันจื้อว่าดอกต๋าเหิน อันนึ่งจื้อว่าปานเจิญ สร้อยเม็ดอ่อนน้อยเหมือนดังแตนบัว อันนั้นจื้อว่าดอกลีหอมขืน อันนั้นจื้อว่าดอกปื้นเปื้อนเหลืองใส ดอกอันมันแดงและกาบไก่อา เปิ้นกล่าวว่าดอกผักงาม นางก็งามเหย เจ้าปีดปีนี้บอกแป้บอกหื้อแก่นาง เออ นางนี่ก็ถามย่อยแต๊เนาะ คนเตศน์ก็หื้อมาหำกับดอกนี่หลายจื้อหลายอันแต๊เนาะ ดอกบางก็บ่เกยได้ยินกำเตื้อนะ ศรัทธาญาติโยม คนเตศน์นี่ก็มาต๋ายกับดอกหมู่เนี่ย อันนึ่งจื้อว่าดอกฮวงจ๊างดี หื้อแม่ฮ้างแม่ไม้ปักผม อันนึ่งจื้อว่าดอกผักผมต้นใหญ่ ฮ้องว่าดอกอ่อนไก่แดงงาม ดอกกาสะลองจามใบสร้อยหอมแต่น้อยเปิงใจ๋แลนางเหย ดอกอันใดเปิงใจ๋นางจุ่งบอกปี้จักเอา ยอกบิดปานดอกอันใด และมีตี้แต้มนางจุ่มไว้อยู่แอมจุนจำมือ กำบิดเอาดอกอันนั้นฮักทะลงไปแด่เตอ ตะโปปะรัง ถัดแต่นั้นไป ไปนากั๋นว่าปู๊นไปหน้อยนึ่ง มีตี้กงกลางนึ่งดีหลี ป้อยมีป่าอันนึ่งเล่าข้า เจ้ากั๋วไปหันนกหลายเป๋นหมู่ มีอยู่หลวงหลาย นกกระจายและนกกระสาย สอดเสียวนกเหยี่ยวและกาดำ สองตี๋นต๋ามบินเหี่ยว นกแซวและกาจาก จากั และหงส์เขียว ไส้เป๋นจุมและเป๋นหมู่ตัง ตั๋วแก่หนุ่มสูนกั๋น มีหลายพราหมณ์โจสาม นกหันหยอบ จอมน้ำร้อง ปะยุกปะยุกร้องเรียกหา ผ้าห่มปกเตียวแลผ่อง ก็ว่านกเบาแก่ตกหว่าง กำจู้สาวใค่จุ มันแก้ผ้าร้องกล่าวว่าเป๋นนิทานไป นกหงอนขวัญและนกจอก นกขาออกและนกกิ๋นปีก นกหางดีเกือนกยูงคำตั๋วจังกา นกจอกฟ้าและหงสา นกหัสดีลิงแอ่นฟ้อนสง่าน เลื่อนหย่อนไปมา นกนานาหมู่ ก็อยู่เหนือบนพ่องก็ควรเก่า กิ๋นบินเหี่ยวพ่องก็จำ ต้นไม้อยู่แล้วข้าหนอ พ่องก็ยกยืนยอคอ และคมสักสาย พ่องก็ยกย้ายไปแอ่วเหนือดิน มีตี๋นอันยาวและมีปีกหางอันกว้าง มีรูปร่างอันงาม พ่องก็มีหันจำ หยันย้อยปีกหางซ้อยดูงามมากนักแล ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายยะอยู่กับโดยฝูงหมู่บริษัทอันมาปฏิบัติอยู่เฝ้า ตกค่ำฟังธรรม จุ่งสนำจ๋ำจื้อไว้ อย่าได้ว่าสวาว่า อย่าได้วางเสียเปล่า จุ่งหื้อเอาเข้าใส่ใจ๋ไว้ในจิตใจ๋แลนา ยะถา และมีในกาละเมื่อใด ตะถา ในกาละเมื่ออั้น พระเจ้าสุทัศนะต๋นบ่าวเต้ากับตังนางแก้วหน่วยหมากเป้าต๋นงาม อันมีผิววะวามวะวาบเป๋นดังสายฟ้าอันมามาเมือง เมื่อเดือน เดือน 10 นั้นแลนา ประก๋านนึ่ง ยามเมื่อนางเอามือยกตี๋น สิลมเปิกปินหันเงาหันเฮางามดังคำ และสายหงส์อันเกี่ยวกอดฟ้าหยาดเยินละสายต๋าในเมื่อนาง และยกย้ายยะยังรัศมีไพร่เรืองรายทาน ปองเป๋นดังสายรุ้งไหลและสายฟ้าแม่ตอง ปาดใส่งัวและควายเถื่อน เปื้อนด้วยกวางยี มีต๋าอันเมา ผางไร้ยกอย่างย้ายลงไหลมากแล ยะถา และมีในกาละเมื่อใด ตะถา ในกาละเมื่อนั้น สองเจ้าไปรอดป่าตี้นั้น พันแอ่วกา ว่าร้อนมาแล้วก็ไปนั่งยั้งเอาแฮง เหตุว่าตะวันแข็งและแดดร้อนจะจรอยู่ในใจ๋ เหตุว่าผ่อดูไปยังหันไม้นิโครธต้นนึ่งเล่าดี อีกนั้นหากเป๋นผืนเปียงดูเรียงงามสะสว่าง มีกว้างสายยาดีแก่ต๋าใจ๋จ้านาภา หันใหญ่ปูดำเหลืองเหมือนคำเสื้อแน่นเหมือนดังแตนสะตายตาก นั้นก็มีหั้นแล ภิกขเว ดูราภิกขุตังหลาย อันว่าโพธิสัตว์เจ้าต๋นนั้น ข้าเหตุว่านาริกาก็นำเอานางนาริกาหมากเป้ากล่าวว่า จุ่งเอากั๋นไปว่าสันติฐาเน อยู่ในฐานะตี้นั้น สุขังก็จักเป๋นสำราญบ้านใจ๋บ่อยาก จุ่งไปในฐานะตี้นั้นเต๊อะ ว่าอั้นแล้วต๋นแก้วก็นำไปยังนางสรีใส่ยอดแก้ว กันว่าไปรอดฐานะตี้นั้นแล้วก็อยู่สวัสดีเหนือหินศิลาแผ่นกว้าง ในหว่างเก๊าไม้นิโครธต้นนั้น หากสุขสบายใจ๋แต๊หั้นแล ตัสมิง ขเณ ในขณะบัดนั้น เกยโกยะโขยังมีพญายักษ์ต๋นนึ่ง มันหากเป๋นเจ้าแก่ยักษ์ตังหลาย มันหันยังสรูปโสมแห่งนาง โดยกับจูดาวดงหลง โดยต๋าติ๊บแห่งมัน อันมีตี้ตั้งสูงและได้ ผ่อยังดอยวิปุลปัปปตา จตุทิสา เหตุมันได้ผ่อดูตังสี่ด้าน โดยคราวญาณหันไก๋ หันยังรัศมี ไสยญาณใส นางในเมื่อนางอิงนอนนั้น เหล่าเตวะปุคคละแห่งเจ้าตังสอง อันก๋องกั๋นได้อยู่ใต้ร่มไม้นิโครธ ตรวจเป๋นอันนึ่งอันเดียว ใต้เฟยเขียวร่มกว้าง ในเมื่อสองเจ้าอยู่ในหว่างหมู่ห้วย ฮักแป้งกั๋นหากเป๋นอันปูนมวลยินทั่ว ยังจิตใจ๋ตนลวดบ่ฮู้ อันจักเป๋นอันตรายอันหยาบ เหตุเปื้อบาปมาจน อันตนนางและคุณได้กระตำเปื้อไว้ในจาติก่อน ได้กระตำมาลวดเป๋นปิยะสิเนหา บ่แล้วจึงสองหน่อแก้วลับไปนั้นก็มีวันนั้นแลนา ตาตา ตี้นี้อันว่าพญายักษ์ตนบาปกั๋นว่ามันแล ได้เยี่ยมผ่อต๋าหันก็ลวดมา โดยล่วงบนหนอากาศตัดผ่า โดยสายลมเถิงดงก๋มป่าไม้ รีบจะใจ๋แสวงหา มาหันยังสองโสภาน้อยหน่อ มันเยียะผ่อต๋าดูหัน ยังสองโสโบยอนนอนลูบแก้มเจยจม มันก็ลวดสะรุนบางแห่ง ดังเรือเจ้าจักบ่เตื๋อน มันก็เยียะแต่งเป่ามนต์ยำมันเสียยังตนหน่อเจ้าสุทัศนา ลวดบ่หื้อเตื๋อนนิ่มตั๋วตี้นี้ ก็ฮู้แล้วก็บ่กั๋วสักหน้อย แต่งก่อยยุบถือถอดเอามือนาง มือตนเจ้าอันยังขดกอดไว้แล้วบ่เตื๋อนนอนหลับ มันก็เอานางกอดกับอกหนีกั๋วลวดไวนา ฉาบเพื่อซึ่งเมือตนแห่งเมืองตนหนีไปโดยล่วงหนอากาศว่าโตยามนั้น อันว่าลม ก็มาปัดฝาดต้องตี้นางตี้นั้น อันว่าสรีนุ่งขาวแก้วก็เตื๋อนแล้วฮู้สึกตั๋วบ่หันผัวหน่อไท้ผ่อดู หน้าก็เป๋นบาดไว้ปื้อยื้อ สองมือหากเป๋นขนยาวหยัว ยามนั้นนางก็ร้องวายวายปู่ผียักษ์ผีพราย เหตุหน้าตบดังเรือเมืองก้อยมา คบลักกูมาเถิงในอากาศตี้นี้ รอดเฮกังหาวบ่ใจ้ว่ากู นี่เป๋นสาวหนุ่มเนาบ่ใจ้เมีย บ่มีเจ้าและมีผัว มึงยังบ่กั๋วเป๋นบาปต๋ามสภาพเป๋นไป มึงบ่กั๋วตกไฟตี้ไหม้เดือด มึงบ่กั๋วได้ไปเกิดอบาย มึงบ่กั๋วต๋ายหม้อนรกลูกใหญ่อันใด จื้อว่าอเวจี อันจะหรือว่าอันอยู่ใจ้ๆ ก็มีหั้นแล ครานั้นว่านางนาริกาน้อยมากป้าลวดจึงกล่าวว่า หื้อมึงคืนส่งเจ้าจอมผัวยักษ์โขอันว่ายัง ผู้นั้นมันก็บ่เอาส่งคืน นางมืนต๋าเล็งผ่อหันกามันยังไวนาต่อ โดยเขียวบ่มีเหลียวคืนปอก ตี้นั้นนางก็ยกเอาหมากปอกสับหัวมันก็ไข้หัวบ่มีเกียรติ นางก็ซ้ำเหยียดไปหยักย้ายยกมือซ้ายซ้ำตี๋น ซ้ำโคตรเติดขนหนวดมันยังอวดว่าดีหลีบ่มีกำอันเกียจกลาง อ้าปากแล้ว อ่านขัวต๋ามนางก็ถามว่า มึงจักเอากูไปกิ๋นขี้เหนียวอันจะหรือ อันว่ามึงยังบ่เกียจกำ นางก็ซ้ำยกตี๋นต๋ามและเอาศอกแตง จันยานางทานปอขาเป๋นฮอย ก้อยเย็นฉีดเต่าก้อยปากว่า นางอย่าได้ จักหยาดปี๋หื้อเจ็บหลาย นางบ่กั๋วปี๋นี้ต๋ายเสียจากเจ้า น้องบ่ฮักก็อย่าจังนักเต๊อะแลนางเหย ว่าอั้น ตี้นั้นนางก็เยียะซ้ำบ่ปึงใจ๋ร้อนเป๋นดังไฟ เหมือนเดือนห้าป่อยซ้ำถมน้ำลายใส่หน้า ผีลูมึงบ่ฮู้กูอันเป๋นนาง วิเศษยังเยียะฮ้องว่านางเหย อย่าว่าหื้อปี๋เป๋นถ้อยเป๋นกำ ดูขนมือ หากยุยดำเหมือนดังมา ฮ้องบ่าปากต่อกูว่า ปี้ปี้ไหล่สั่น กูนี้บ่ใค่หัน ยังรูปร่างมึงสักหน่อย มึงจุ่งหื้อกูตกต๋ายบัดนี้เสียเต๊อะ ว่าอั้น ยามนั้นนางยอดแก้วหมากเป้านาริกา เจียรจาเต้านั้นแล้วก็ลวดตกใส่หื้อมีเสียงอันไม้อันใหญ่แก้มคาน เยียะสันนั้นก็ยังว่าหอมกว่าบัวผักจี ยังว่าหอมเหมือนดังป่าจอมป่าส้ม ต้านต๋ามดังสมไว้ในบอก ในยามเมื่อเดือนห้าเดือนหกแล ดอกกระเหินและดอกสาลามี ก็เหมือนดังอี้ มันก็กล่าวว่าดังนี้แล ยกยอเอานางลวดบ่วางหอบไว้มัน นางก็ซ้ำยาตี๋นยังโคนต๋า มันยังกล่าวว่า โอ้ย โอ้ย อย่ายาหื้อปี้มันยัง ยังนากีโยจุโก ปี้ยังกั๋วต๋นนางตก มันก็ยังกั๋วตกผาตูดมือเสีย มันยังหอบอุ้มเตอเยียะหื้อมัน มันก็กั๋วตกเสียจากหั้น ใจ๋ปอสั่นไหวไหว มันก็เมือสู่ดอย จื้อว่าวิปุลา เมื่อเถิงนคราสถานอันเป๋นตี้อยู่หมู่ยักษ์ปริวาร มันก็เอานางนงคราญเมือแผ้วรอดตี้ปราสาทแก้วปุรี ตี้นั้นนางก็อธิษฐานดีกล่าวต่อเตปะไท้และหมู่เตวดา ว่าข้าแด่เตปะกณาหลายหมู่อันมีอยู่เปิ้นฟ้าและเหนือดิน กับตังต๋นอินตาเจ้าฟ้ากาอันอยู่ และทวาติงสา กับตังเต๊าจตุโลกาลา ตังสี่เตวดาอันอยู่ในดอยตี้นี้ มันขอจุ่งจวนกั๋นมาจุติ จุ่งฟังตี้ยังสารโดยกำอธิษฐานแห่งข้า กั๋นว่าบุญแห่งข้าแลยังมี ศีลธรรมข้ายังมั่นแต่จาติก่อน วันนั้นลาวันหลังยังได้สามารถรักษาไว้แต่ก่อน ขออย่าหื้อได้ผ่อนกำหาย ขอจุ่งหื้อมาผายโผดข้า ขออย่าหื้อยักษ์มาใก้ได้ ขอจุ่งหื้อเตจาไหม้ปานไฟเยียะนึ่ง ขอจุ่งหื้อไปรักษายังเอาต๋นเป๋นผัวแห่งข้า ขออย่าหื้อได้มีตุ๊กข์ยาก แม้นว่าตกไปไก๋ดังฤๅ ก็ขอหื้อได้จวบปบยาก ขออย่าหื้อได้จากเสียกั๋น หื้อคืนหันอย่างเก่าแลเน่อ ว่าอั้นแล้วเหมือนแก้วก็ลวดอยู่สวัสดี บ่มีตี้สักหน้อย เต้าป้อยอยู่สุขีสุขใจ๋ บ่มีตี้ใดแลอันจักกั๋ว เต้ารำเปิงเถิงยังผัวแห่งต๋นอยู่ใจ๋ๆ ก็มีหั้นแล ตาตี้นั้นอันว่าพญายักษ์ตั๋วบ่าใบ้ มันก็เกิดใจ๋ว่าจักไปเข้าใก้แห่งนาง กั๋นว่าแลจักวางตี๋นไปสู่ยังซอยดอกมูนาริกา ยามนั้นอันว่าศิลาศีลยอดสอดบ่อ่อนบ่ม้อยไปเป๋นไป ดังไฟอันกองใหญ่ วุบไหม้กายากับตังผมหัวแห่งมัน บ่าไปบ่ได้ก็ลวนหนหนคืนกั๋นเมิน มาสักหน้อยป่อยว่าจักไป เหตุใจ๋มันปฏิพัทธ์ยังยอดแก้วลวดบ่แล้ว มันกั๋นจางไปก็เหมือนดังไฟดังเก่า หากผู้เข้าหาลวนมีต๋าอันปานบ่าจักไป แต่ก็หากบุญมันก็มีหนังว่าปอเป๋นอันเหี่ยวขนเนื้อเปือกตังตั๋ว มันยินกั๋วบ่แล้ว เหตุเตจาศีลยอดแก้วนาริกา มันก็จักไปหาก็บ่ได้ เพราะร้อนไหม้เหมือนดังไฟลามนั้นแลนา ยามนั้นมันก็มีกำอนุญาตบอกกล่าวหื้ออำมาตย์เสนาหื้อเนรมิตยังปราสาทหลังนึ่ง หื้อประดับด้วยคำและประดับด้วยแก้ว อันว่าแล้วก็นำเอาแก้วเปิ้นเมืออยู่ก็อยู่โดยสวัสดี มันก็มีกำอนุญาตหื้อลูกอำมาตย์กาอันเป๋นสาว หื้อเลือกเอาฝูงอันมีเนื้อขาวแดงดังแต้ม หื้อเมืออยู่แอบใจ๊ปฏิบัติ หื้อเมือใจ๊ดูยังน้ำกั๊ดและน้ำอุ่น แป๋งหื้อเป๋นปูนไว้จุวันยามต๋ามปกติ ก็หื้อขานหื้อนางอยู่ในปราสาทเสวยสุขก็มีวันนั้นแล สุทัสสนะโพธิโสตินี้จักจะเถิงโพธิสัตว์เจ้าสุทัสสนะ จุ่งจักฟังโสตประสาทยังรสธรรมเตสนา อย่าหื้อขาด จุ่งจ๋ำจื้อเอาเต๊อะเน่อ ตี้นั้นอันว่าพระปรมโพธิสัตว์เจ้าคือว่าสุทัสสนะ ก็ตื่นมาแล้วเล็งผ่อก็บ่หันหน่อไท้นาริกาเจ้า ก็ลวดลุกไปหาจุติไปหื้อ ยื้อยังเยียะแลยกตาน ก็บ่หันมีสักตี้ เจ้าก็เรียกว่ามาเต๊อะ มาเต๊อะ เจ้าน้องรักใส่ใจ๋ น้องไปไหน ป่อยลาปี้ไว้ ฮู้ว่ายินร้อนไหม้ ไปอาบน้ำดำหัวก็บ่ นางยินกั๋วโกปีลักไปลี้เจียนหนี บ่ใจ้ว่าโกปีเป๋นผีผู้ใจ๋บาป จั้งคบกับกิ๋นคน บ่ควรเอาต๋นนางลักไป จุ่งไว่หน้ามาหา ตี้โอโสภา รักปี้นางป่อยมาลาปี้ไว้ตี้ไหน ส่องต๋าใสดังแว่นแก้ว น้องไปแอ่วหนใด น้องสั่งบ่ร้องหื้อปี้ไปตวย รามาเต๊อะ มาเต๊อะ รักใส่ใจ๋ปี้สี่กำ นางจุ่งจักฟัง อันกำปี้เรียกน้องรักว่าปี้มา มาบัดนี้สองรา จักเตียวกั๋วเข้าป่าไม้แสนก่อ ราจักไปกิ๋นหมากสมอและหมากม่วง หมากอันแมงบ่ไส้และบ่เน่า หนอนในก็หากยังมีหลาย ซ้ำสองราพร่ำเอากิ๋นหื้อมันหายอยากเข้า เจ้ารักปี้อย่าได้เหลือกำผมหัวดำ มันมีนางป่อยลาปี้ไว้ตี้ไหน เสียงจะไหม้ก็บ่แจ้ง ไว้มาแต่งเยียะเสิงอำตั๋ว นางกั๋วอย่ามีแล อย่าเปิงกับตังงูอันอยู่ปื้นจอมปลวกก๋างดงกับตัง จ๊างลวงงาและจงหัวเถื่อนไปเป๋นเปื้อนควายงานเสือหาญและจักเข้ กั๋นมันหันแม่ญิง เขาคิดขวางอยู่แลไปอยู่แต๊ก๋างไพร เตียวไปเขาก็ปุงมาใส่ตี้นั้นนาง ก็จักได้ต๋ายจะแลนา เจ้าปี้ว่าอั้น ตี้นั้นเจ้าก็กองว่านางจักออกมาหา ป่อยซ้ำบ่หัน มาตัดต่อหน้า ป่อยซ้ำกล่าวว่ามา มา ไปเซาะหาตี้หนใต้ลวดบ่หันนาง ไปเซาะหาตางวันออก ภาคโตตี้ตกสะหลอกก็บ่หัน หายซ้ำไปหา ตางไปห้องเซาะศอกโจเตะต้อง ตกยุมหนาและปากโกยตกศอก และสว่างตั้งจอมดอย และตาตั้งกับโจหว่าง ฮู้เราเยาว่าจักหัน นางเศร้าสังแห่งเจ้า แต่งเรียกร้องว่านางเฮย นางเฮย เจ้าเกยจะดังอั้นกั๋น เจ้าปากกำได้นาง ก็ใค่เสียงจะต้านตอบ หากตอบโดยเสียงหวานกั๋นว่านางจะกำได้ ขอพักเบรกรายการไว้เพียงเต้าอี้ก่อนเน่อศรัทธา เดี๋ยวช่วงตี้สองก็ปิ๊กมาฟังกั๋นต่อ ยังรสธรรมเทศนาปื้นเมืองเรื่องนางหมากป๊าวผูกตี้ห้ากั๋นต่อ พักเบรกรายการไว้เพียงเต้านี้ เจริญปอนทุกท่านเน่อ